މީ 53 ހެކްޓަރު ބޮޑު ރަށެއް. 4.5 ކިލޯމީޓަރު ދިގު ރަށެއް. ހިތްގައިމު ރީތި ތުނޑިއަކާ އެކީގަ ރަށުގެ ދިގުމިން މިހާ ބޮޑަށް ފާހަގަކުރެވިގެން މިދަނީ. އެންމެ ރީތި ތުނޑިއެއް އޮތް އެއް ރަށުގެ ގޮތުގަ މި ރަށް ފާހަގަކުރަންޖެހެނީ. މި ރަށުގެ ދިގުކަމާ ވެސް އެކީގަ ކަންނޭނގެ މި ރަށަކީ އަލިފް ދާލު ދިގު ރަށް. މާބޮޑު އާބާދީއެއް ނޫން މި ރަށުގަ މިއޮތީކީ. ގާތްގަނޑަކަށް ހަމަ 700އެއްހާ މީހުން. އެހެންނަމަވެސް ރަށުގަ ދިރިއުޅޭ އާބާދީއަށް ބަލާއިރުގަ ގާތްގަނޑަކަށް 1200އެއްހާ މީހުން ދިރިއުޅޭ ރަށެއްގެ ގޮތުގަ ފާހަގަކުރަން. ފަތުރުވެރި ރަށެއް. އަޅުގަނޑު ހިތުން މާފުއްޓަށް ފަހުގަ ފަތުރުވެރިކަމުގަ އެންމެ ކުރިއަރާފަ އޮތް އެންމެ ގިނަ އަދަދަކަށް ފަތުރުވެރިން އަންނަ ރަށަކަށް މި ރަށް ވެގެން ދާނެ. މި ރަށުގަ އެވްރެޖްކޮށް 300އާ 500އާ ދެމެދުގެ އަދަދަކަށް ފަތުރުވެރިން އުޅޭ ކަމަށް އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބެނީ. 22 ގެސްޓް ހައުސް ރަޖިސްޓްރީކޮށްގެން އެބަ ހިންގާ. 250 ކޮޓަރި، އޭގެ މާނަޔަކީ 450އެއްހާ ބެޑު މި ރަށުގަ އެބަހުއްޓޭ. މިވަގުތަށް ބަލާއިރުގަ މިވަގުތަކީ ފަތުރުވެރިކަމުގެ ޑިމާންޑު ބޮޑު. އަދި މި ރަށުގެ ވެސް ހަމަ ގެސްޓް ހައުސްތައް ގާތްގަނޑަކަށް ފުލްކޮށް މިއުޅެނީ. މާލެއާ މި ދޭތެރޭގަ ދަތުރުކުރަން ކިހާވަރެއްގެ ފަސޭހަކަމެއްތޯ އަޅުގަނޑު ހިތުން މީ ކަންނޭނގެ މި މުހިއްމު ސުވާލަކަށް ވެގެން ދާނީ. ގާތްގަނޑަކަށް 2 ގަޑިއެއްހާއިރު މި ދޭތެރޭގަ ލޯންޗުގަ އެބަ އާދެވޭ. 400 ރުފިޔާ ކޮޅަކަށް، މާނައަކީ 800 ރުފިޔާ މިރަށަށް އައިސް އެނބުރި ދާން އެބަ ހޭދަވޭ ހަމައެކަނި ދަތުރަށް ބަލާ ކަމަށް ވާނަމަ. ދެން ދަތުރުފަތުރުގަ އޮތް ފަސޭހަތަކަށް ބަލާއިރުގަ ފަސް ދަތުރު މާލެއާ ދޭތެރޭގަ ސްޕީޑް ލޯންޗުގަ އެބަ ކުރެވޭ. އެހެންވީމަ އެކަށީގެންވާ ފަސޭހަކަން މި އެބައި. ދަތުރުފަތުރަށް ބަލާއިރުގަ އަލިފް ދާލު މާމިނގިލި މިއަތޮޅުގަ މިއޮތީ. ފްލައިމީގަ މާމިނގިއްޔަށް އައިސް މާމިނގިލި މިރަށަށް އައުމުގެ ފުރުސަތު ވެސް އެބައި. އެވެސް އޮޕްޝަނެއްގެ ގޮތުގަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން. ދެން މިރަށަށް ހަމަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާ ހިތްވަނީ ރީތި ތުނޑިއަކާ އެކީގަ ހަމަ ވަރަށް ހިތްގައިމު ސަޅި ރަށެއްގެ ގޮތުގަ. އަޅުގަނޑު ހަމަ ގައިމުވެސް ވަރަށް އަންނަ ހިތްވާ، އަންނަ ހިތުން ހުރި ރަށެއް. މީގެ ކުރިން އެއްފަހަރު އައިސް ކުޑަ ވަގުތުކޮޅެއް ހޭދަކޮށްލާފަ ދެވުނީ. އެހެންކަމުން ހަމަ ވަރަށް ބޮޑަށް އަޅުގަނޑުގެ ލިސްޓުގަ ހިމަނާގެން ހުރި ރަށަކަށް މިފަހަރު މި އާދެވުނީ. ތިބޭފުޅުންނަށް ހަމަ އަޅުގަނޑު ދަންނަވާލަން އޮތީ މީ ހަމަ ވަރަށް ސަޅި ރަށެކޭ، ޖައްސާލަން ހަމަ ރަނގަޅު ރަށެކޭ. ކައުންސިލް ރައީސް ވެސް މި ފާހަގަކުރައްވާ ގޮތުގަ މިރަށުގެ އެންމެ ހިތްގައިމު ކަމަކީ. ދެން އަޅުގަނޑު ހިތުން އެންމެންނަށް ވެސް ފާހަގަކުރައްވާ ގޮތުގަ މިރަށުގެ އެންމެ ޗާލު ކަމަކަށް މި އޮންނަނީ ހަމަ ތުނޑި. އެހެންނަމަވެސް ތުނޑީގެ އިތުރަށް ވެސް މިރަށުގެ ހަމަ ވަރަށް ސަޅި ހިތްގައިމު އެހެން ކަމެއް އެބައި. ދިގުރަށަށް މި އެންމެ ގިނަ މީހުން ޒިޔާރަތްކުރާ އެއް ސަބަބަކީ މިރަށުގަ ގުދުރަތީ ގޮތުން ލިބިފައި އޮތް ރީތި ބީޗް، އަތިރިމައްޗާ އެ ތުނޑި، އެންމެ ދިގުކޮށް ހެދިފައި ފިނޮޅުތަކާއެކު ގުޅިފައި ތުނޑި. މީ އަޅުގަނޑުމެންގެ ވަރަށް ހާއްސަ، ގުދުރަތީ ގޮތުން ލިބިފައި ރީތިކަމެއް. މިކަމަށްޓަކާ ހަމަ ވަރަށް ގިނަ ބޭފުޅުން، ފަތުރުވެރިން ވެސް ރާއްޖޭން ބޭރުންނާ ރާއްޖޭގަ ވެސް ހަމަ ގިނަ އަދަދަކަށް ބޭފުޅުން މިރަށަށް ޒިޔާރަތް ކުރާކަން އަޅުގަނޑަށް ފާހަގަކުރެވޭ. ދެން އޭގެ އިތުރުން މިރަށުގެ ލެގޫން، މޫދަށް އެރޭ އެ ލެގޫން ވެސް ވަރަށް ރީތިވާނެ. ދެން އެއާއެކު މީ ވޭލް ޝާކް އޭރިއާ ރަށަކަށް ވީމަ އެ ހާއްސަކަން ވެސް މި ރަށަށް ލިބިގެންވާކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އަޅުގަނޑު ހަމަ ކުރުކޮށް ވެސް ދަންނަވަން އޮތީ ތިބޭފުޅުން ޗުއްޓީއެއް ހޭދަކޮށްލަން ޖައްސާލަން ހަމަ ސަޅި ރަށެއްގެ ގޮތުގަ މިރަށް ހިމަނާލާށޭ. ޗުއްޓީ ޕްލޭން ހަދާއިރުގަ އަހަރުގެ ކޮންމެސް ހިސާބެއްގަ މިރަށަކީ ޒިޔާރަތްކޮށްލަން ރަނގަޅު ރަށެއްގެ ގޮތުގަ ހިމަނާލާށޭ. ފަތުރުވެރި ރަށެކޭ، ރީތި މޫދެއް އެބައޮތޭ، ރީތި ތުނޑިއެއް އެބައޮތޭ، އަދި ހަމައެއާއެކީގަ ޝާކްގެ ހާއްސަ ސަރަހައްދެއް އޮތުމާއެކީގަ މި ހުރިހާ ސަބަބުތަކާއެކީގަ މިރަށް ހަމަ ލިސްޓުގަ ހިމަނާލުން ވަރަށް މުހިއްމު ރަށެއްގެ ގޮތުގަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން. އަލިފް ދާލު ދިގުރަށުން ހަފްސީ އަބްދުﷲ.